자, 내가 널 이렇게 만들었어. 어? 그만해요. 내가 널 이렇게 만들었다고. 나에게 자비를 베풀어. 나에게 자비를 베풀어. 이 불쌍한 날 제발 염소해. 나에게 자비를 베풀어 제발! 제발 가! 아마데우스. 아마데우스, 내가 이렇게 애원할게. 내가 너에게 저지른 죄악, 내가 입힌 상처, 나의 셀 수 없는 잘못들을 아마데우스. 나의 찬인함, 나의 계략권, 나의 악인, 나의 파괴적인 사악함을 아마데우스. 형사해 줘요. 나에게 자비를 베풀어 줘. 나에게 자비를 베풀어. 형사해 줘요. 나에게 자비를! 난 그렇게 그의 집에서 나왔습니다. 용서받지 못한 처럼. 아마 그의 귀에는 내 말 따위는 들리지도 않았을 겁니다. 그렇죠? 물론이죠. 당연합니다. 그라치에. 그라치에. 그라치에 페르셈브레. 감사합니다. 영원히. 그 이후로 누구에게도 고백할 수 없었습니다. 오늘 밤 여러분을 이 자리로 부르기 전까지는 내 마지막이죠. 그래서 젖어는 오자. 감사합니다.